సూపర్ నెట్ కాటన్ చాలా గ్రాండ్గా ఉంటుంది. ఇది హ్యాండ్ పెయింట్ శారీ అంతా మనకి ఇలా వస్తుంది. పళ్ళు ఈ రకంగా వస్తుంది. క్వాలిటీ మాత్రం చూడక్కర్లేదు, మంచి క్వాలిటీ. ఇలా చూడండి, సేమ్ పళ్ళు కూడా మనకి సేమ్ ఇలాగే ఒకటే పళ్ళు ఇచ్చే, కలర్ మాత్రం తేడా. కుర్చీలకు వచ్చేటప్పటికి మనకి ఇలాగ 8 ఇంచెస్ మనకి వర్క్ ఇచ్చాడు. ఇది దోపుడులోకి వెళ్ళిపోతుంది, అది కనపడుతుంది. హాయ్ అండి, వెల్కమ్ టు అవర్ మన హ్యాండ్లూమ్ శారీస్. హాయ్ వీస్, వెల్కమ్ టు శ్రీ ఏకదంత ఫ్యాషన్. మనం ఈరోజు మంచి ఐటమ్స్ తెచ్చాను. అన్ని కొత్త ఐటమ్స్ మనకి. ఫస్ట్ మనకి సూపర్ నెట్లో హ్యాండ్ పెయింట్. ఇది చూడండి, చాలా బాగుంటుంది. క్వాలిటీ లైట్ వెయిట్ ఉంటుంది. మనకి వాష్ అండ్ వేర్, మనం రఫ్ అండ్ టఫ్గా వాడుకోవచ్చు. చాలా బాగుంటుంది ఐటమ్ అనేది. కొత్తగా సూపర్ నెట్ అనమాట ఐటమ్ ఇది. సారీ అంతా ఎలా ఉంటుంది, లైట్ వెయిట్, చాలా లైట్ వెయిట్ ఉంటుంది మన సూపర్ నెట్ కాటన్ చాలా గ్రాండ్గా ఉంటుంది. ఇది హ్యాండ్ పెయింట్ శారీ అంతా మనకి ఇలా వస్తుంది. పళ్ళు ఈ రకంగా వస్తుంది. దీనికి బ్లౌజ్ మాత్రం ఇలాగా డిఫరెంట్గా బ్లౌజ్ ఇచ్చాడు. ఇది కొత్త ఐటమ్ అనమాట. ఇది కూడా చాలా గ్రాండ్గా ఉంటుంది. బ్లౌజ్ కూడా చాలా బాగుంది. ప్యూర్ కాటన్ ఇచ్చాడు మనకి బ్లౌజు. దీని ప్రైస్ వచ్చి మనకి 650 రూపాయల్లో వచ్చేస్తుంది. 650 ఓన్లీ. దీంట్లో కలర్ చూపిస్తాను. మంచి రెడ్ సారీ చూడండి, మంచి రెడ్ ఉంది. హ్యాండ్ పెయింట్ కూడా మనకి చాలా బాగా ఇచ్చారు. మనకి కాంబినేషన్ కూడా మనకి చక్కటి కాంబినేషన్ ఉంది. పళ్ళు కూడా మనకి పెద్ద పళ్ళు ఇచ్చాడు. బ్లౌజ్ మాత్రం ఇలాగా కాంట్రాస్ట్లో ఇచ్చాడు. చాలా గ్రాండ్గా ఉంది. ఇది కూడా మనకి 650 రూపాయల్లో వచ్చేస్తుంది. దీంట్లో మరొక కలర్ లైట్ బిస్కెట్ కలర్. ఇది కూడా చూడండి, మంచి కలర్ ఉంది. అందరికీ ఇష్టపడే కలర్ ఇది, లైట్ బిస్కెట్ కలర్. క్లాసీగా ఉంటుంది మనకి. హ్యాండ్ పెయింట్ కూడా చాలా బాగుంది. కలంకారీ పళ్ళు ఇచ్చాడు. ఇది కూడా చాలా గ్రాండ్గా ఉంది మనకి. బ్లౌజ్ కూడా మనకి ఇలాగా కాంట్రాస్ట్లో బ్లౌజ్ ఇచ్చాడు. ఇది కూడా మనకి 650 రూపాయల్లో వచ్చేస్తుంది. నెక్స్ట్ దీంట్లో మరొక కలర్ ఇది కూడా చూడండి, మంచి కలర్, బ్లూ కలర్. దీని మీద మనకి ఇలాగ పికాక్స్ అనేది మనకి హ్యాండ్ పెయింట్ వచ్చింది. ఇది కూడా చాలా బాగుంది మనకి ఐటము. పళ్ళు కూడా మనకి ఈ రకంగా పళ్ళు. బ్లౌజ్ కూడా మనకి కాంట్రాస్ట్లో ఈ టైప్ ఇచ్చాం, ప్యూర్ కాటన్లో. ఇది కూడా మనకి 650 రూపాయల్లో వచ్చేస్తుంది. ఆరణి పట్లు చూడండి, మంచి క్వాలిటీ, చాలా బాగుంటుంది. గ్రాండ్ లుక్ ఉంటుంది మనకి. ఇది ఆరణి పట్టు చూడండి, చాలా బాగుంది మనకి పట్టు. ఇది కూడా మనకి బుటీస్ కూడా మనకి దగ్గరగా ఉంది. సారీ అంతా కూడా మనకి ఇలా వచ్చేస్తుంది. పైన వచ్చి మనకి 2 ఇంచెస్ బార్డర్, సిల్వర్ బార్డర్ ఇచ్చాడు. కింద కూడా మనకి ఇలాగా 7 ఇంచెస్ మనకి బార్డర్ ఇచ్చాడు. అది కూడా చాలా గ్రాండ్గా ఉంది. బార్డర్ కూడా క్వాలిటీ కూడా చాలా బాగుంది మనకి. ఈ డిజైన్ కూడా బాగుంది. మంచి కలర్ కూడా మనకి పికాక్ కలర్. దీనికి పళ్ళు చూసినట్టయితే ఇలాగా డిఫరెంట్గా పళ్ళు ఇచ్చాడు. పళ్ళు కూడా చాలా చక్కగా ఉంది. ఇది మనం లెహంగా కూడా మనం వాడుకోవచ్చు. జస్ట్ మనకి లాంగ్ ఫ్రాక్ కూడా వాడుకోవచ్చు. ఈ లో ప్రైస్లో వస్తుంది మనకి. బ్లౌజ్ అనేది ఇలాగా ప్లెయిన్ వచ్చి మనకి హ్యాండ్స్కి ఇలాగా బోర్డర్ వచ్చింది. ఇది కూడా మనకి షాంపూ వాష్, ఓన్లీ షాంపూ వాష్. దీని ప్రైస్ వచ్చి మనకి 750 రూపాయల్లో వచ్చేస్తుంది. అంతా కూడా మనకి ఆషాఢం సేల్. 750 రూపాయల్లో వచ్చేస్తుంది. నెక్స్ట్ దీంట్లో మరొక కలర్ చూడండి, చాలా బాగుంది. గ్రీన్ కలర్ ఉంది. సేమ్ డిజైన్లో కలర్ మాత్రం తేడా. అన్ని కలర్స్ ఉన్నాయి. కలర్స్ అన్నీ చూపిస్తాయి. ఇలా చూడండి, చాలా బాగుంది. ఇది సిల్వర్ పైన బార్డర్ 2 ఇంచెస్. సారీ అంతా సేమ్ డిజైన్. బార్డర్ కూడా మనకి ఇలా చూడండి, 7 ఇంచెస్ బార్డర్. దీనికి పళ్ళు కూడా మనకి చక్కగా పళ్ళు ఇచ్చాడు. పళ్ళు కూడా చాలా బాగా ఇచ్చాడు మనకి. ఇలా పళ్ళు కూడా మనకి చాలా బాగుంది.
బ్లౌజ్ ఇలాగా ప్లెయిన్ ఇచ్చి హ్యాండ్స్కి బార్డర్ ఇచ్చాడు. ఇది కూడా మనకి 750 రూపాయల్లో వచ్చేస్తుంది. నెక్స్ట్ దీంట్లో మరొక కలర్ టొమాటో రెడ్, సేమ్ డిజైన్, సేమ్ బార్డర్, కలర్ మాత్రం తేడా ఉంది. పళ్ళు కూడా మనకి ఇలాగా ప్లెయిన్ బ్లౌజ్, హ్యాండ్స్కి బార్డర్. ఇది కూడా మనకి 750 రూపాయల్లోనే వచ్చేస్తుంది. మంచి క్వాలిటీ ఉంది, మంచి రేటు కూడా మంచి రేటు ఉంది. గ్రాండ్ లుక్ ఉంది మనకి. ఇది మనకి పెట్టడానికి కానీ గిఫ్ట్ ఇవ్వడానికి కానీ చాలా బాగుంటుంది, గ్రాండ్గా కనబడుతుంది. మనకి రేటు మాత్రం తక్కువలో ఉంటుంది. క్వాలిటీ మాత్రం చూడక్కర్లేదు, మంచి క్వాలిటీ. ఇలా చూడండి, సేమ్ పళ్ళు కూడా మనకి సేమ్ ఇలాగే ఒకటే పళ్ళు ఇచ్చాడు, కలర్ మాత్రం తేడా. పళ్ళు కూడా రిచ్ పళ్ళు, ప్లెయిన్ బ్లౌజ్, హ్యాండ్స్కి బార్డర్ ఇచ్చాడు. ఇది కూడా మనకి 750 రూపాయల్లో వచ్చేస్తుంది. చాక్లెట్ కలర్, ఇది కూడా చూడండి చాలా బాగుంది మనకి. చాక్లెట్ కలర్ సారీ అంతా కూడా మనకి ఇలా వస్తుంది, మంచి కలర్. ఈ చాక్లెట్ మీద మనకి ఈ సిల్వర్ అనేది చాలా హైలైట్ అయిపోతుంది, చాలా గ్రాండ్గా కనబడుతుంది. అలాగే బార్డర్ కూడా చాలా హైలైట్గా ఉంది మనకి. పళ్ళు కూడా ఈ రకంగా పళ్ళు, బ్లౌజ్ ప్లెయిన్ వచ్చి హ్యాండ్స్కి ఇలాగా బార్డర్. ఇది కూడా మనకి 750 రూపాయలు, లో ప్రైస్లో గ్రాండ్ లుక్. పెళ్ళిళ్ళు ఉన్నాయి మనకి ఇప్పుడు, ఎవరికైనా పెట్టడానికి కానీ ఎవరికైనా గిఫ్ట్ ఇవ్వడానికి కానీ చాలా బాగుంటుంది ఐటమ్. ఇంత తక్కువలో ఇంత గ్రాండ్ సారీ చూడండి, చాలా బాగుంది సారీ కూడా. క్వాలిటీ కూడా మనకి చాలా బాగుంటుంది, ఓన్లీ షాంపూ వాష్. ఇది మనకి లెహంగాలకు కూడా బాగుంటుంది, లంగాలకి బాగుంటుంది, లాంగ్ ఫ్రాక్లు కూడా బాగుంటుంది. సారీగా కూడా వాడుకోవచ్చు, ఎలా కావాలంటే అలా యూజ్ చేసుకోవచ్చు. రేటు మొత్తం చాలా తక్కువ ఉంది కదా, 750 రూపాయలు, ఓన్లీ 750. పళ్ళు కూడా చూడండి ఇలా, బ్లౌజ్ ప్లెయిన్ వచ్చి మనకి హ్యాండ్స్కి బార్డర్ ఇచ్చాడు. ఇది కూడా మనకి 750 రూపాయల్లోనే వచ్చేస్తుంది. నెక్స్ట్ కోటా మీద థ్రెడ్ వర్క్, ఇది కూడా చూడండి చాలా బాగుంది మనకి. కోటా లైట్ వెయిట్, ఇది కోటా అంటే మీకు తెలిసి ఉంటుంది, కాటన్ కోటా, సిల్క్ కోటా కాదు, కాటన్ కోటాలో థ్రెడ్ వర్క్. ఇదంతా కూడా థ్రెడ్ వర్క్ ఉంది. పైన అంతా కూడా మనకి 1 ఇంచ్ మనకి ఇలాగా సిల్వర్ బోర్డర్ ఇచ్చాడు. కిందకు వచ్చేటప్పటికి 1 ఇంచ్ సిల్వర్ బోర్డర్ ఇస్తూ పైన మాత్రం ఇలాగా థ్రెడ్ బోర్డర్ మనకి 4 ఇంచెస్ బోర్డర్ ఇచ్చాడు. ఈ బోర్డర్ కూడా మనకి చాలా హైలైట్గా ఉంది మనకి. సారీ అంతా కూడా మనకి ఇలా థ్రెడ్ వర్క్, చాలా గ్రాండ్ లుక్ ఉంది మనకి. సారీ అంతా కూడా మనకి ఈ రకంగా కనపడేంతవరకు ఇలాగ వస్తుంది. 2.5 మీటర్. కుర్చీలకు వచ్చేటప్పటికి మనకి ఇలాగ 8 ఇంచెస్ మనకి వర్క్ ఇచ్చాడు. ఇది దోపుడులోకి వెళ్ళిపోతుంది, అది కనపడుతుంది. ఏ వర్క్ అయినా ఈ రకంగానే వస్తుంది. బ్లౌజ్ వచ్చేటప్పటికి మనకి ఇలాగ ప్లెయిన్ ఇచ్చాడు, మనకి దీనికి ప్లెయిన్ బ్లౌజ్ ఇచ్చాడు. దీని ప్రైస్ వచ్చి మనకి 850 రూపాయలు వచ్చింది. ఇంతవరకు వచ్చి ఇంత మంచి క్వాలిటీ కూడా మనకి 850లో వచ్చేస్తుంది, 850 రూపాయలు. దీంట్లో కలర్ చూపిస్తా. ఇది ఒక కలర్, ఇది ఒక కలర్, ఇది ఒక కలర్, ఇది ఒక కలర్. మొత్తం 5 షేడ్స్ వచ్చింది మనకి. ఇది 5 కూడా, ఇది అన్నీ కూడా మనకి 850 రూపాయల్లో వచ్చేస్తుంది. లైట్ వెయిట్ కోటా, కాటన్ కోటాలో మనకి థ్రెడ్ వర్క్ వచ్చి 850 రూపాయల్లో వచ్చేస్తుంది. నెక్స్ట్ మరొక ఐటెం చూపిస్తాను. ఈ ఐటెం చూడండి చాలా బాగుంటుంది, కొత్తగా వచ్చిన ఐటెం, మ్యాజిక్ బరెడ్. ఇది కొత్త ఐటెం అనమాట, మ్యాజిక్ బరెడ్ అని కొత్తగా వస్తుంది ఐటెం, చాలా బాగుంటుంది. సారీ అంతా కూడా మనకి ఇలాగ వీవింగ్ వస్తుంది, అన్నీ కూడా వీవింగ్లో వస్తుంది. సారీ అంతా కూడా ఇలా జరీ అండ్ దీంట్లో కలర్ ఒకటి ఎంత కూడా వీవింగ్లో వస్తుంది. మరి పైన చూడండి 3 ఇంచెస్ బార్డర్, మంచి బాగా కథాన్ పట్ బార్డర్ ఇచ్చాడు మనకి. ఇది కూడా చాలా బాగుంది. సారీ కూడా మనకి చాలా గ్రాండ్, మెత్తగా స్మూత్గా ఉంది. క్లాత్ కూడా మనకి చాలా కంఫర్టబుల్ ఉంటుంది. అలాగే కిందకు వచ్చేటప్పటికి బార్డర్ కూడా చూడండి
6 ఇంచెస్ బార్డర్ ఇచ్చాడు. అది కథాన్ పట్టు బార్డర్ టైప్లో ఇచ్చాడు. మనకి చాలా గ్రాండ్ లుక్ ఉంటుంది, మంచి క్వాలిటీలో మంచి గ్రాండ్ లుక్ ఉంది. అలాగే దీని పళ్ళు చూడండి, పళ్ళు కూడా చాలా బాగా ఇచ్చాడు, మంచి గ్రాండ్ లుక్. అలాగే దీనికి బ్లౌజ్ కూడా మనకి ఇలాగా ప్లెయిన్ ఇచ్చి మనకి హ్యాండ్స్ అనేదానికి ఇలాగా బార్డర్ ఇచ్చాడు. ప్లెయిన్ ఇచ్చి మనకి హ్యాండ్స్కి ఇలాగా బార్డర్ ఇచ్చాడు. దీని ప్రైస్ వచ్చి మనకి 990 990 రూపాయల్లో వచ్చేస్తుంది. ఇంత మంచి క్వాలిటీ కూడా 990కి వచ్చేస్తుంది. దీంట్లో కలర్స్ చూపిస్తాను, మంచి మంచి కలర్స్ ఉన్నాయి దీంట్లో. మంచి క్వాలిటీయే కాకుండా మంచి మంచి కలర్స్. కలర్ కూడా చూడండి, బేబీ పింక్. ఈ పింక్కి మనకి మెరూన్ కాంబినేషన్ ఇచ్చాడు చూడండి, చక్కగా ఉంది కాంబినేషన్ కూడా. బార్డర్ కూడా చూడండి, పైన 3 ఇంచెస్ బార్డర్. సారీ అంతా కూడా వీవింగ్ వస్తుంది. కింద కూడా చూడండి 6 ఇంచెస్ బార్డర్. ఈ బార్డర్ కూడా మనకి చాలా హైలైట్గా ఉంది. మనకి పళ్ళు కూడా రిచ్ పళ్ళు. పళ్ళు కూడా మనకి ఏ రకంగా పళ్ళు ఇచ్చాడు. ప్లెయిన్ బ్లౌజ్ ఇచ్చి హ్యాండ్స్ కూడా బార్డర్ ఇచ్చాడు. ఇది కూడా మనకి 990 రూపాయల్లో వచ్చేస్తుంది. దీంట్లో మరొక కలర్ చూడండి, చక్కటి కలర్, లక్స్ బ్లూ కలర్, స్కై బ్లూ కలర్ ఉంది, రాయల్ బ్లూ కాంబినేషన్. పళ్ళు కూడా చూడండి బాగుంది. సారీ అంతా సేమ్. బార్డర్ కూడా చాలా హైలైట్గా ఉంది. బ్లౌజ్ కూడా మనకి ఇలాగా ప్లెయిన్ వచ్చి మనకి హ్యాండ్స్కి బార్డర్ వస్తుంది. ఇది కూడా మనకి 990 రూపాయల్లో వచ్చేస్తుంది. దీంట్లో మరొక కలర్ ఉంది, కనకాంబరం కలర్. ఇది కూడా చూడండి చాలా బాగుంది, మంచి కలర్. బ్లౌజ్ కూడా మంచి రెడ్ తోటి ఇచ్చాడు, మంచి గ్రాండ్ లుక్ వచ్చింది మనకి. బార్డర్ కూడా చాలా హైలైట్గా ఉంది. బ్లౌజ్ కూడా మనకి ఇలాగా రెడ్ ఇచ్చి హ్యాండ్స్కి బార్డర్ ఇచ్చాడు. ఇది కూడా మనకి 990 రూపాయల్లో వచ్చేసింది. మరొక కలర్ ఇది కూడా చూడండి, చక్కటి కలర్, యాష్ కలర్, యాష్ అండ్ బ్లాక్ కాంబినేషన్. సారీ అంతా ఎలా వస్తుంది. కింద బార్డర్ కూడా చాలా హైలైట్గా ఉంది. పళ్ళు రిచ్గా ఉంది. బ్లౌజ్ ప్లెయిన్ ఇచ్చి మనకి హ్యాండ్స్కి బార్డర్ ఇచ్చాడు. ఇది కూడా మనకి 990 రూపాయల్లో వచ్చేస్తుంది. ఇప్పుడు చూపిస్తున్నాను మీకు. సారీ చాలా గ్రాండ్ లుక్ ఉంటుంది మనకి. ఇలా సారీ అంతా ఎలా వస్తుంది, బ్లౌజ్ ఇది వస్తుంది, చీర అంటే ఎలా ఉంటుంది. ఇది కూడా మనకి 990 రూపాయల్లో వచ్చేస్తుంది. మనకి పోచంపల్లి డిజైన్ కూడా, ఇది కూడా చాలా బాగుంది. మనకి చక్కటి క్వాలిటీ ఉంది మనకి. ఇది కూడా మనకి ఫాలోయింగ్ ఉంది. క్లాత్ కూడా మనకి టిష్యూ అంటే స్ట్రిప్ అనుకోక్కర్లేదు, చాలా మెత్తగా ఉంటుంది, చాలా కంఫర్టబుల్ ఉంటుంది. మనకి సిల్క్ చీరలాగా ఉంటుంది అనమాట. ఇలాగ ఎల్లో కలర్ మీద వస్తుంది డిజైన్ అంతా కూడా. పైన బ్లూ, కింద చూడండి ఎక్కత్తి బార్డర్ చాలా హైలైట్గా ఉంది. పళ్ళు కూడా చూడండి, పళ్ళు కూడా చాలా బాగా పళ్ళు ఇచ్చాడు. బ్లౌజ్ కూడా మనకి ఇలాగా బ్లూ కలర్ తోటి చిన్న డిజైన్ ఇచ్చాడు. దీని ప్రైస్ వచ్చి మనకి 1200 రూపాయల్లో వచ్చేస్తుంది. దీంట్లో మరొక కలర్ ఉంది, సేమ్ కలర్లోనే మనకి సేమ్ డిజైన్ మారుతుంది. ఒకే కలర్ వస్తుంది, దీంట్లో కలర్స్ ఉండవు, డిజైన్ మాత్రం వేరే ఉంటుంది. ఈ టిష్యూ అన్న మాట కానీ ఇలా మెత్తగా ఉంటుంది. మనకి సిల్క్ చీరలాగా వాడేసుకోవచ్చు, గ్రాండ్ లుక్ ఉంటుంది మనకి. చూడండి పోచంపల్లి డిజైన్, పైన బార్డర్ ఉంది, 2 బార్డర్లు ఇచ్చాడు పైన, కిందంతా పోచంపల్లి బార్డర్ హైలైట్గా ఉంది మనకి. పళ్ళు కూడా మనకి చక్కగా లైన్స్ ఇచ్చాడు. దీనికి బ్లౌజ్ కూడా మనకి ఇలాగ ఇచ్చాడు. బ్లౌజ్ కూడా మనకి ఈ రకంగా బ్లౌజ్ ఇచ్చాడు. ఇది కూడా మనకి 1200 రూపాయల్లో వచ్చేస్తుంది. మరికొన్ని కొత్త ఐటెంతో నెక్స్ట్ ఎపిసోడ్లో కలుగుతాను. బాయ్.